ใจ๊กั๋นบ่ได้เตื้อนะ ไปใจ๊มือถือไปก่อน ก็ปะโยมเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ วันนี้ก็เป๋นวันศีลวันธรรม อาตมาได้กล่าวเสมอว่า ถ้าวันนี้ วันศีลวันธรรมเป๋นวันแห่งพระพุทธเจ้า เพราะเหตุจาใดตุ๊เจ้าจึงว่าเป๋นวันของพระพุทธเจ้า บุคคลใดเห็นธรรม บุคคลนั้นชื่อว่าเห็นตถาคต ธรรมะกับวินัยนั้นเป๋นตั๋วแทนของพระพุทธเจ้า เรื่องราวจะเป๋นจาใดก็เดี๋ยวก็อู้จ๋ากั๋นฟัง ต่อไปเฮามาไหว้พระ แล้วก็ปากั๋นสมาทานเอาศีลเนาะ เอาศีลห้าไปฮักษากั๋น เอาอู้ง่ายๆ จะบอกข้อศีลหื้อเตื๋อนสติ เผื่อมันหลงลืมไปผิดพลาดไปนะ ก็ตั้งอกตั้งใจ๋เริ่มต้นปฏิบัติกั๋นใหม่ได้ มันก็บ่สายเกินไป เอา ต่อไปไหว้พระเน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ ต่อไปตั้งใจ๋ฮับศีลเน่อ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทังสมาธิยามิ สิกขาบทนี้หื้อละเว้นจากการฆ่าสัตว์ทุกชนิด อทินนาทานา เวระมะณี สิกขาปะทังสมาธิยามิ ส สิกขาบทนี้ละเว้นจากก๋านลัก ก๋านโลภ ก๋านโกงกั๋น กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาธิยามิ สิกขาบทนี้ละเว้นจากก๋านประพฤติผิดในกามในสามีภรรยา มุสาวาทา เวระมะณี สิกขาปะทัง สะมาธิยามิ สิกขาบทนี้ละเว้นจากก๋านกล่าวกำเท็จ ยุยงยุแหย่ติฉินนินทากำหยาบเพ้อเจ้อ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาธิยามิ สิกขาบทนี้ละเว้นจากก๋านดื่มของมึนเมา มีสุราเมรัย สิ่งเสพติด ฝิ่น กัญชา เฮโรอีน ยาบ้า ยาม้า ของมึนเมาทุกชนิด ปัญจศีลา ศีลตังห้าข้อนี้ ถ้าเฮาฮักษา สีเลนะ สุคะติง ยันติ จะมีสุขได้ก็เพราะศีล สีเลนะ โภคะสัมปทา จักได้ฮับโภคทรัพย์สมบัติ มนุษย์สมบัติ สวรรค์สมบัติได้ก็เพราะศีล สีเลนะ นิพพุติง ยันติ เฮาจะเถิงนิพพานได้ก็เพราะศีล ตัสมา สีลัง วิโสทะเย ต้านตังหลาย หื้อมีสติสัมปชัญญะ พิจารณาเถิงความบริสุทธิ์ของศีลเฮา ว่าบริสุทธิ์ขนาดไหน นี่ได้บอกข้อศีลหื้อแก่ญาติแก่โยม นำไปเป๋นข้อวัตรปฏิบัติประจ๋ำจีวิตประจ๋ำวัน ต่อไปเฮาก็มาสวดบทโพชฌังคปริตร เจิญร่วมกั๋นสวดได้เน่อ โพชฌังโค สะเต สังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัทเท เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลานิ ทุกขิเต ทิสวา โพชฌังเข สัตตา เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทะ ธัมมะราชาปิ เกลัญเยนะ ปิปปิลิโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพ ปะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขะตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิภะวันตุเต ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์นั้นจงทรงหายจากอาการพระประชวร การเจ็บไข้ได้ป่วย ขอพระองค์มีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกเตือนจิตเตือนใจ๋ ว่าระยะนี้จะมีฟ้าฝนตกหนักเป๋นบางตี้ มีลูกเห็บเป๋นบางแห่ง มีตึงพายุ มีลม สำหรับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ หนองตองไม่มีฝนตก และใกล้เคียงก็ไม่มีฝนตก ลมก็ต๋ามปกติดี แต่อากาศก็ยังร้อน 39 ถึง 40 องศา เมื่อเวลาต๋อนบ่ายตะวานี้ อุณหภูมินั้นญาติโยม ปัจจุบันนี้ก็ 20 องศา ก็นับว่ายังพอได้พอดี แต่ท่านทั้งหลาย ตะวานี้ก็ฉันข้าวเจ๊าแล้วก็บ่ได้ไปไหน บ่ได้ไปไหนนะ อยู่ตี้วัด แต่ว่าฉันเพลแล้ว ก็ได้ปบปะกับญาติกับโยม ได้นั่งสนทนาธรรมกั๋น ได้สักกำมีละอ่อน อายุ 20-30 เนี่ย เข้ามาก็ถามว่า วัดนี้เปิ้นอาบน้ำมนต์ก่อครับ ตุ๊เจ้าก็ตอบไปว่า เออ บ่อาบก้าหาลูก เนี่ยหยังจะอาบน้ำมนต์ ผมจะไปลำปางเนี่ยครับ แล้วบ้านเดิมมาอยู่ไหน ผมก็อยู่อำเภอหางดงเนี่ย จะไปลำปางเนาะ รถมาคันรถเก๋งเนาะ อันอาบน้ำมนต์อย่างใด ตี้เปิ้นเอาไปคานั่นน่ะ พรมๆๆ จุ่มน้ำแล้วก็พรมไปเอี้ย อ๋อ รดน้ำมนต์นะกะ อ่ะ มานี้เนาะ พอดีก็มีบาตรน้ำมนต์อยู่หั้น ก็เลยประพรมมือเหีย บอกว่า เออ ลูกขับรถขับลามีสติเน่อ อย่าไปประมาทเน่อ ไปลำปางนี่ก็ไก๋อยู่นะ อย่าไปประมาท ตางคดตางโค้งตางแยก ขึ้นดอยลงดอย ต้องระมัดระวัง น้ำมนต์จะจ้วยได้ ถ้าขาดสติ น้ำมนต์ของตุ๊ลุงจะจ้วยบ่ได้เน่อ เออ ท่านก็ไหว้สากราบเรียบร้อยก็ไป ละอ่อนหนุ่มเนาะ มันหันเปิ้นทำ มันก็ใค่ทำอะเนาะ ฉะนั้นญาติโยมทุกอย่างนี้ในยุคปัจจุบันเนี่ย เขาจะว่าคนสมัยใหม่นี่ จะบ่เจื้อบ่ถือนั้นบ่ได้ เอาสำเหลือคนเก่าคนแก่ก่อน เพราะทุกคนเนี่ยญาติโยมมันจะมีความเจื้ออยู่ว่า โจคลาภ ยศถาบรรดาศักดิ์ ร่ำรวย ได้ยศได้หยังมา ก็ต้องอาศัยสิ่งเหล่านี้ ปู๋จาเตียนพ่อง รดน้ำมนต์พ่อง กระทำบุญถวายสังฆทานพ่อง เขาก็ยังเจื้ออยู่ เขาก็ยังเจื้อ ตี้เจื้อนี่บางคนหันเปิ้นเยียะอย่างอั้นก็ทำไปโตยเปิ้นหั้นนะ นะ ทำไปโตยเปิ้น แต่ถ้าโยมถามว่ามันดีก่อตุ๊เจ้า อาตมาก็ว่าดีนะ เพราะถ้าเขาบ่กั๋ว ถ้าเขามีความอยากได้สิ่งต่างๆ เขาจะบ่ทำ เขาอยากมั่งอยากมีอยากรวย เขาก็ตึงทำ อย่างเวลาเดี๋ยวเนี้ย ญาติโยมต้านผู้ฟังตังหลาย วันใดใก้จะเถิงวันตี้ 16 ก็ดี วันตี้ 1 ก็ดี ทุกคนก็เซาะแสวงหา ตี้ไหนจะมีเลขเด็ดๆ พ่องเนี่ย ก็ปากั๋นไปเซาะไปวอนไปขอ เอาเตื้อไปเป๋น 10 ตี้ 20 ตี้ ได้ตี้ไหนมาเลขสองเลข แล้วก็เปิดผ่อตางยูทูบแถมหยังแถมอะเนาะ เอ้า ผ่อแต่ละตี้มันสะปะสะเปด ดูหลายตี้ ฮู้หันหลายตี้ จดไว้หลายตี้ เป๋น 30-40 เลข 50 เลข มันก็ต้องโดนสักครั้งกั๋นเนาะ เนี่ย ญาติโยม นั่นก็คือความเจื้อนะ ความเจื้อ แต่บางคนนี่ ตุ๊ลุง ของวดหน้าเจอสักกำเต๊อะ 12 ล้านจะมาจ้วยตุ๊ลุงซื้อเครื่องมือการแพทย์ มาจ้วยตุ๊ลุงแป๋งตี้ปฏิบัติธรรมตี้นอกอันไหน ลองว่า เออ เนาะ รอมันถูกก่อนเนาะ ค่อยมาอู้กั๋นใหม่ เพราะมันทุกรายตี้เป๋นอย่างอี้ ฉะนั้นญาติโยม ความหวังของคนนี่มันก็ตึงมีเหมือนกั๋นหมด ก็มันเป๋นเรื่อง แต่ละคนก็ต่างมีความกึ๊ด แต่คนละรูปคนละแบบ แต่อาตมาว่าก็ดี เขายังกั๋วบาปกั๋วกรรมอยู่ กั๋วต่อความชั่วอยู่ นะ แล้วบางคนก็มาอย่างเอี้ยนะ สะปะในเถิงวันนี้ บางคนก็มาจากต่างจังหวัด ถามว่าฮู้ได้อย่างใดมาเถิงวัดหนองตอง อาจารย์เขาบอกให้มาเหรอ อาจารย์ตี้ไหนมัวเนาะ บอกขึ้นมา แต่เปิ้นก็บอกจื้อเรียบร้อย แต่ก็บ่ได้เอ่ยจื้อ เอาอาจารย์สั่งนี่มาหมดอะ กุฏิกุฏังนะ ญาติโยมตังหลาย ก็เรียกว่าสั่งไปเหนือก็ได้ ใต้ก็ได้ ไก๋ก็ได้ ใก้ก็ได้ นั่นคือความเจื้อของคน ความเจื้อของคน เพราะเขาเจื้อถือ สืบ สืบ สืบต่อๆ กั๋นมา คนนั้นเป๋นอย่างนั้น คนนั้นเป๋นอย่างนั้น เขาก็เจื้อกั๋น ก็เป๋นสิ่งตี้ดี เพราะเขาเข้ามาทำบุญสุนตาน อยู่ดีอยู่ดาย หมู่นี้จะกิ๋นจะตานก็ตึงยากหน้อย ถ้าบ่มีอย่างอี้นะ ฉะนั้นทุกสิ่งทุกอย่างนี่สรุปแล้ว มันยังดีอยู่ มันยังดี ตกแลงมาเนาะ เตียวออกก๋ำลังก๋ายได้สักหน้อยเดียวเนี่ยนี่ ก็มี แต่ว่าลูกศิษย์เก่าก็แม่นเนาะ เป๋นนักร้อง เปิ้นจะมาแสดงของดีเวียงมโน ตี้กาดผสมฟาร์ม เปิ้นจัดงานกั๋นตี้หั้น คือเอ็ดดอยตุง กับแอดดี้ มาแสดง มาฮ้องเพลง มาเล่นตลกกั๋น เลยมาแวะตี้วัด เอ็ดดอยตุงนี่แต่ก่อนเณรน้อยเมืองป๊าวน่ะเหรอ เณรน้อยเมืองป๊าว เป๋นลูกศิษย์ป้อหนานประภัส เตศน์ธรรมสักกะติ เตศน์ธรรมบาที เสียงดี เสียงม่วน นะ เณรน้อยเมืองป๊าวเนี่ยนะ อยู่อำเภอป๊าว อยู่วัดตี้ตุ๊เจ้าตึงศรัทธาปากั๋นเอารถไปคว่ำ แล้วก็เถิงแก่มรณภาพต๋ายกั๋นนักนั่นน่ะ อ็ดดอยตุงนี่ก็เป๋นคนตังปู๊นละ อายุก็ 60 ป๋ายละ เป๋นเณรเนี่ย ญาติโยมเตสน์ธรรมบดีนี่จัดม่วน อาตมาเกยไปออกสถานีวิทยุทหารอากาศจังหวัดเชียงใหม่ ในรายการประทีปทอง เอา มีคนชอบฟังเน่อ นิมนต์เตสน์นั่นเตสน์นี่นัก เมื่อเป๋นเณร อาตมาฮับนิมนต์ไปเตสน์ อาตมาก็มักจะเอาเณรน้อยเมืองพร้าวนี่ไปตวย เอาใส่กาบอย่าง เอาเสียงเขาม่วนนะ เสียงเขาม่วน ขนาดเมนตี้ตังสารภี นิมนต์งานศพเดียว เขาไปยังมีสองศพ ต๋ายตึงผัวตึงเมีย เอาเณรน้อยเมืองพร้าวเนี่ยไปตวย เอ็ดดอยตุงเนี่ยนะ เดี๋ยวเขาก็อายุ 61 นะ 61 มาอู้มาจา ตี้ไปเล่นตลกเล่นดนตรีกับเอ็ดดี้ คนตังละปูนเนี่ยนะ ก็ถามว่าค่าตั๋วแพงก่อ สูเขาเนี่ย ฮับงานก็ 30,000 ป๋าย หลวงพ่อ ผมก็ได้ 2,000 ป๋าย 3,000 นี่เนาะ แล้วแต่งานนี่เนาะ เออ ก็ดีเนาะ คนเฮาต้องดิ้นรนเซาะหา เดือนนึ่ง 10 กว่างานก็ยังดี แล้วบ่ได้สักงาน ฉะนั้นญาติโยม มันมีข้อคิดอย่างนึ่งว่าคนเฮาเนี่ย ถ้าตั้งใจ๋อยากจะทำเนี่ยนะ คือทำ เพราะทุกสิ่งทุกอย่างนั้น มันจะเหลือความสามารถของเฮาไปบ่ได้ ถ้ามีความตั้งใจ๋ มีความพยายามตี้จะทำในสิ่งนั้น แต่อาตมาเคยวงเล็บเสมอว่า ต้องไม่ผิดศีล ไม่ผิดธรรม ไม่ผิดกฎหมายบ้านเมืองนะ ทำแล้วมันเป๋นตางสุจริต ตางหากิ๋นสุจริต มันก็จึงเป๋นผลดีต่อบุคคลตี้กระทำ ฉะนั้นจะไปยอมท้อถอยต่อชีวิต พ่อเอ็ดดอยตุงเนี่ย มันต่อสู้มาตั้งแต่สมัยเป๋นเณร ไปอยู่กับโก๊ะตี๋ อะไรบอย ก็ไปอยู่กับตลก สมัยนั้นตลก ล็อตต๊อกก็มี หยังก็มี มันก็ไปอยู่ตวยหมดนะ ชอบฮ้องเพลงตวย เสียงมันตึงดีแล้วเนาะ เฮาก็ลองถามว่าชอบฮ้องเพลงใผ